2 5 5 그러면은 위 잠부터 띄워 봐 유니크 잠재 있을 때 유니 유점 쓰는게 좋을 것 같기도 한데 잘 되면 좋은 거니까 아 그러면은 빨리 하겠습니다 예 제가 어떻게 하는지 아시죠 5 옵션 안 눌러도 되잖아 몇 개 정도에 들어가면 괜찮나 확률이 2 2% 정도 되지 않나 아닌가 이거 몇 프로나 되죠 유니크 올라갈 확률이 얼마나 되나요 얼마나 되나요 아 2.6 정도 돼요 그럼 한 40개 써야 되는 거예요 어땠어 37개 출기 아우 슈 옵션 뜨는 옵션 없네 최악 야 레전 떴는데 내가 위에 거 클릭하는 거 그게 최악이긴 하지 무섭다 야 내 아이디어 쓰는데 아 요런 느낌인데 잘못할까 무섭구만 아 아 쉽지 않네 역시 레전드니까 이준호님 후원 천원 일반 룰렛 결과는 후원은 걱정입니다 아이준호님 천원 도움 고맙습니다이 아 역시 레전인가 아 음 위에 게 낫긴 하겠지 그지 아이고 아래로 눌러버렸네 아우 999 99 마력 27% 넘 써야되겠지 아우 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 야아 쉽지 않네 역시 레전드인가 쉽지 않아 음 쉽지 않아 쉽지 않아 쉽지 않아 이게 레전드겠지 아우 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 요거 하고 안된다 중간 중간전화 한 번까지 안되겠지 안되겠지 아 중간 연락 한 번에 중간 연락 한 번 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 여보십니까 아 네네 위기를 막고 있는데 어떻게 할까요 아 뭐 계속 돌려야지 어쩔 수 있습니까 아 에디셔널 할까요 아니면 윗자 마무리 할까요 편하시면 하십시오 어차피 쌍라면 가야됩니다 아 그렇습니까 아 그럼 더 충전하는 겁니까 충전 하긴 해야 되는데 아 돈은 있는데 그 그 바로 충전되나 이렇게 충전하면 되나요 이거 계정 어디꺼에요 제꺼죠 넥슨계정 아니에요 네 그거 충전 가능하게 놨죠 바로 해보겠습니다 아 네네 여기까지만 말하도록 하겠습니다 아 네네 계속 망하고 있는데 제가 돌려도 되는 겁니까 아 다 돌리십시오 아 네네 아 알겠습니다 충전은 홈페이지에서 상관없습니다 상관없습니다 할 수 있는 거 아시죠 충전은 홈페이지에서 가능하답니다 아 제가 지금 집 들어와서 누워가지고 네네 제 자출방에는 지금 컴퓨터 없어가지고 아 네네 뭐 다 돌려보시면 안되면 마십시오 이따 일어나서 다시 충전해야죠 아 네네 알겠습니다 아 저도 레전더리를 보내드리고 싶은데 이게 마음처럼 되지 않아서 말이지 아 괜찮습니다 아 알겠습니다 알겠습니다 핸드폰으로 충전 넥슨플레이로 가능하다고 하는거죠 아 넥슨플레이로 따라 보겠습니다 아 네네 알겠습니다 네 오케이 어 어떡하냐 근데 너무 안가지 않나 아 아 서.. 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 저거요 어 음.. 아 좋다 소리 좋다 아 서.. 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 어 저는 잘못이 없습니다 얘가 안 가는 겁니다 음.. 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 어 음.. 음 음.. 대역제일이요 대역제일이요 크리에 크크크 뽑지 않았습니까 크크크 뽑았습니다 최고의 옵션으로 자랑되어 있지요 자그마치 원래 크크크는 888이지만 988 이탈 말도 안되는 이탈을 뽑았습니다 988 비옵다니요 전 죄가 없습니다 어 됐다 됐어 됐어 아이고 왔다 아이고 아이고 레드큐브 한 세트만에 되는 거 아니야 아직 모른다 여기서 마력 30% 막 33% 이런 거 나오면은 아직 모르는 것이지 그럼 내가 돈을 얼마를 썼든간에 마력 30% 나온다 아우 저는 너무 좋아할 것 같네 나는 못 뛰어봤거든 제일 좋은 거 마력이 제일 좋고요 그 다음이 박마마? 마력이 제일 좋긴 하지 엠블리엄은 뭐니뭐니도 마력이긴 하지 끝나지 않았나? 다 선거 같은데 아 한 세트도 되네 게임 강화 마무리가 마력이 되었으면 좋겠구만 아 불키어는 렉큐 던져보고 가는 거지 요정도 했으면은 아무거나 세트도 한 번 나올 만한데 요정도 썼으면 열 마력 두 줄에 박무 한 줄 이 뭔 개소리야 이 노래는